들어가시면 돼요, 일로. 좋아? 얘도 썬팅을 또 안 해야 돼? 안 해야지. 이런 차는 썬팅하는 거 아니야. 야, 아까 버스에서 이야기했던 거랑 만나니까 어디까지 있지? 치고 갈 때. 운동하러 갈 때. 아, 가오 사는 거 같아. 뒤에는 딱 GTS 있고, 앞에 딱 GT3 내리고. 아. 그리고 길이가 조금 안 나올 것 같아. 차가 그래. 아, 네.